ఈ వీడియోలో 2 చిలకముక్కు పిల్లలు మంచి లాముక్కు లాంగ్ టైలు టెంపర్ టైల్ గల మంచి క్వాలిటీకి సంబంధించిన పిల్లలు అమ్మకానుకున్నాయి. ఇప్పుడు మీరు చూస్తున్న పిల్ల వైట్ పిల్ల పుంజు పిల్ల అని చెప్పారు బెదరు. మంచి టెంపర్ టైలు క్వాలిటీకి సంబంధించింది. దీని వయసు 2 నెలలని చెప్పారు. అలాగే ఇప్పుడు మీరు చూస్తున్న పిల్ల బ్లాక్ పిల్ల, ఇది పెట్ట పిల్లగా చెప్పారు బ్రదరు. దీని వయసు 3 నెలలు ఉంటుందని చెప్పారు. అలాగే అడ్రస్సు అనంతపూర్ డిస్టిక్, అనంతపూర్ లోకల్. పిల్లలు 2 మంచి క్వాలిటీకి సంబంధించిన పిల్లలుగా చెప్పారు. వీటికి సంబంధించిన ధర బ్రదర్కి కాల్ చేసి చెప్తా అని చెప్పారు. మీకు ఇంట్రెస్ట్ ఉండి కావాలి అనుకున్న వాళ్ళు టైటిల్లో మొబైల్ నెంబర్ ఇవ్వడం జరుగుతుంది. ఫోన్ చేసి మిగతా వాళ్ళని కనుక్కోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.